వీకెండ్ వస్తే చాలా అందరికి పార్టీలు, పబ్బులు, రెస్టారెంట్లు, ఇంకింతేనా? కొంచెం ఇంట్రెస్టింగ్ గా చేద్దామని ఎవ్వరికీ లేదు. ఛా! నా పేరు నిహారిక అండ్ చిన్నప్పటి నుంచి నాకు ట్రావెల్ చేయడం అంటే చాలా ఇష్టం. సో దిస్ వీక్ లెట్స్ డూ సంథింగ్ ఇంట్రెస్టింగ్. లెట్స్ ట్రావెల్ టు బొగాతా వాటర్ఫాల్స్. సో ట్రావెల్ అనగానే మనకు ఫస్ట్ గుర్తొచ్చేది ఏంటి? ఎలా వెళ్ళాలి అని, అంటే ట్రాన్స్పోర్ట్ ఆప్షన్స్. సో మనకు బొగాతా ఫాల్స్ వెళ్ళడానికి 3 ways ఆఫ్ ట్రాన్స్పోర్ట్ ఉందండి. ఒకటి రైల్వే, ఇంకొకటి బస్, అండ్ థర్డ్ ఆప్షన్ వచ్చి సెల్ఫ్ డ్రైవ్. సో మనకు దగ్గరలో నియరెస్ట్ రైల్వే స్టేషన్ భద్రాచలం రైల్వే స్టేషన్. కానీ మనం అక్కడికి వెళ్ళినా కూడా అక్కడి నుంచి మనం క్యాబ్ తీసుకొని వాటర్ ఫాల్స్ దాకా వెళ్ళాలి. ఇది ఒక పెద్ద లాంగ్ ప్రాసెస్ అయిపోతుంది. సో సెకండ్ వచ్చేసి బస్. సో మనం నార్మల్గా వరంగల్కి బస్ తీసుకొని అక్కడి నుంచి వాటర్ ఫాల్స్కి వెళ్ళొచ్చు. కానీ ఈ మధ్య తెలంగాణ టూరిజం వాళ్ళు ఒక 1 day టూర్ ప్యాకేజ్ అని స్టార్ట్ చేశారు. ఇక్కడ 7:30కి ఎవ్రీ వీకెండ్ సాటర్డే స్టార్ట్ అవుతుంది బస్. అండ్ ఈవినింగ్ కల్లా మనం వరంగల్కి వెళ్ళిపోతాము, వాటర్ ఫాల్స్ చూస్తాము. అండ్ నెక్స్ట్ డే మళ్ళీ బ్యాక్ టు హైదరాబాద్, బ్యాక్ టు పెవిలియన్ వచ్చేయచ్చు. సో దిస్ ఇస్ అ బెటర్ ప్యాకేజ్. అండ్ థర్డ్ వచ్చేసి సెల్ఫ్ డ్రైవ్ ఆప్షన్. సో మీరు కనుక ఫ్రెండ్స్తో వెళ్ళాలి అని అనుకుంటే, ఫ్యామిలీతో అయినా కార్ రెంట్ తీసుకోవాలంటే మినిమం 2000 అవుతుంది కార్ రెంట్ పర్ డే. అండ్ ఇంకొకటి, మీరు కనుక సెల్ఫ్ డ్రైవ్ చేస్తే మాత్రం డోంట్ ఫర్గెట్ టు పుట్ సీట్ బెల్ట్ అండ్ ఫాలో ఆల్ ది ట్రాఫిక్ రూల్స్. అండ్ ఇంకెందుకు వెయిట్ చేస్తున్నాం, లెట్స్ గో. అండ్ ఈ నా ట్రావెల్ జర్నీలో మిమ్మల్ని నా ట్రావెల్ పార్ట్నర్ చేసుకుందాం అనుకుంటున్నాను. మీరేమంటారు? The sun shines bright as it moves across my face. I feel the light and everything is in its place. Oh, I woke up feeling great. Today was made for me. And life is good the way it should, the way it was meant to be. And it's a beautiful day. సో అంటారు కదా, మనం ఏదైనా పని స్టార్ట్ చేసే ముందర మనం ఫస్ట్ దేవుడి దగ్గరికి వెళ్ళాలని. అలానే మన ఫస్ట్ ప్లేస్ యాదగిరిగుట్ట. మా నాన్నమ్మ ఎప్పుడు చెప్తుండేది, ఇక్కడ నరసింహస్వామి ఫుల్ ఫేమస్ అని. ఏం కోరుకున్నా ఇస్తాడంట. మన దగ్గర కోరికల లిస్టే ఉంది. ఈ చిలిక జ్యోతిష్యుడు నా వెనకాల 2 అబ్బాయిలు తిరుగుతా అని చెప్పాడు. ఒక్కడు కూడా జరగట్లేదు. కనీసం వీడు చెప్పింది జరిగితే బాగుండు. సో స్టార్టింగ్లో అత్యుత్సాహం వల్ల నేను మెట్లెక్కి వెళ్ళా, కానీ పైకి వెళ్ళేసరికల్లా నా పని అయిపోయింది. అందుకే కిందకు వచ్చేటప్పుడు మళ్ళీ ఆ సాహసం చేయకుండా బస్సులో వచ్చేసాను. బాయ్ మై లాంగ్ లాస్ట్ ఫ్రెండ్స్, ఐల్ మిస్ యూ. ఇప్పుడు మనం వెళ్తున్న ప్లేస్ కుల్పగ్జీ టెంపుల్. మా మమ్మీ ఎప్పుడు అంటుండేది గుడికి వచ్చినప్పుడు చాలా ప్రశాంతంగా ఉంటుందని. నౌ ఐ ఫీల్ సో కామ్ అండ్ పీస్ఫుల్ హియర్. సో మనం కుల్పగ్జీ టెంపుల్లో ఉన్నాము. ఈ టెంపుల్ 2000 years కన్నా ఎక్కువ ఓల్డ్ ఉన్న టెంపుల్. సో ఇట్స్ వన్ ఆఫ్ ద ఓల్డెస్ట్ జైన్ టెంపుల్. అండ్ ఈ కుల్పగ్జీ అనే పేరు గుజరాతీ పేరు, కానీ ఇక్కడ లోకలైజ్ మాత్రం కొలంపురా టెంపుల్ అని అంటారు. ఈ టెంపుల్ ఇస్ ఫేమస్ ఫర్ ఇట్స్ ఆర్కిటెక్చర్ అండ్ ఆర్టిఫాక్ట్స్ అండ్ ఆల్ దట్ స్టఫ్. ఇక్కడ నా వాయిస్ తప్ప ఎవ్వరు వాయిస్ నాకు వినిపించట్లేదు, ఎందుకంటే ఇక్కడ అంత సైలెంట్గా ఉంది. సో మనం కూడా ఒక రౌండ్ వేసేసి ఈ టెంపుల్ అంతా ఎలా ఉందో చూసేద్దామా? వచ్చేయండి.
డ్రైవింగ్ చేస్తున్నప్పుడు వచ్చిన థాట్స్ నా జీవితంలో నాకు ఎప్పుడు రావు. బ్రష్ చేస్తున్నప్పుడు, డ్రైవింగ్ చేస్తున్నప్పుడు నేను ఆలోచిస్తాను, ప్రపంచంలో కష్టాలనే నాకే ఉందని ఫీల్ అయిపోతూ నేను మాట్లాడేసుకుంటూ ఉంటాను. మీరు కూడా నాతో రిలేట్ అయ్యారు. కామెంట్ సెక్షన్లో రండి, ఇద్దరం కలిసి మాట్లాడుకుందాం, కలిసి కష్టాన్ని డిస్కస్ చేసుకుందాం. లెట్స్ మేక్ దిస్ వరల్డ్ అ బెటర్ ప్లేస్. మొత్తానికి ఫస్ట్ డే అయిపోయింది. నైట్ 1 అయింది. ఇంకా పడుకోవాలి కదా. చదువుకోవడానికో అమ్మని గుడికి తీసుకెళ్ళడానికో లేమంటే నేను అస్సలు లేవను. కానీ ట్రావెలింగ్ చేస్తున్నప్పుడు ఆ ఫీలింగ్ వేరేగా ఉంటుంది. అసలు నిద్రే పట్టదు. చూసారా అంత ఎక్సైటెడ్గా ఉన్నాను. 1కి పడుకొని 3:30కి లేచినా కూడా ఐఎమ్ సో ఫ్రెష్. ఓరి దినేశాలో అని అనుకుంటున్నారు కదా. హూ డజంట్ లవ్ డ్రెస్సింగ్ అప్? అంత మంచి లొకేషన్కి వెళ్ళి ఫోటోల్లో మనం బాగోకపోతే అస్సలు బాగోదు కదా. గుడ్ మార్నింగ్. ఇప్పుడు 4:30 అయింది. మనం వరంగల్ నుంచి బొగాతా వాటర్ ఫాల్స్కి స్టార్ట్ అయిపోయాము. ఇక్కడ నుంచి 132 కిలోమీటర్స్ ఉంది. అంటే మనం ఒక 2.5 అవర్స్లో అక్కడికి వెళ్ళిపోతాము. ఇది తెలంగాణ నయాగరా ఫాల్స్ అని అంటారు, ఎందుకంటే ఇది ఒక మినీ సైజ్ నయాగరాలా ఉంటుందంట. సో వరంగల్ నుంచి మనకి వాటర్ ఫాల్స్కి వెళ్ళే రోడ్ అంతా ఒక 2 లేన్ రోడ్. అంటే మనం చాలా చాలా కేర్ఫుల్గా ఉండాలి డ్రైవ్ చేసేటప్పుడు. అండ్ ఆల్సో మీరు ఎర్లీ మార్నింగ్ ఇప్పుడు నాలా స్టార్ట్ అయితే మాత్రం ఇంకా చాలా కేర్ఫుల్గా ఉండాలి, ఎందుకంటే ఇప్పుడే ఇంకా సన్ రైజ్ అవ్వలేదు. సో చాలా చాలా చీకటిగా ఉంది. అందుకే మెల్లగా వెళ్ళడం, సేఫ్టీ ఫాలో అవడం చాలా బెస్ట్. ఇప్పుడైతే రోడ్డు మొత్తంలో నేనే ఉన్నట్టు అనిపిస్తుంది నాకు. భయపడకుండా వెళ్ళొచ్చి డ్రైవ్ చేయగలను. ఆమె వెరీ గుడ్ డ్రైవర్. కానీ అప్పటికన్నా కంపేర్ చేస్తే ఇప్పుడు రోడ్స్ ఇంకా చాలా బాగా చేశారు తెలంగాణ గవర్నమెంట్. కావాల్సిన సైన్ బోర్డ్స్ ఉన్నాయి. సో మనం ఎక్కడ కన్ఫ్యూజ్ అయితే ఏం అవ్వము. అండ్ ఇంకా గూగుల్ మ్యాప్స్ కూడా ఈ మధ్య చాలా యాక్యురేట్గానే చూపిస్తుంది కొంచెం. నా వరకైతే ట్రావెలింగ్ అంటే డెస్టినేషన్కి వెళ్ళి వచ్చేయడం కాదు. ఇట్స్ ఆల్సో అబౌట్ హౌ మచ్ యూ ఎంజాయ్డ్ యువర్ జర్నీ. వరంగల్ నుంచి బొగాతాకి వెళ్ళే దారిలో ఇలాంటి లొకేషన్స్ చాలా ఉన్నాయి. ఎక్కడ నాకు ఇలాంటి లొకేషన్ కనపడినా నేను వెంటనే దిగి ఐ వుడ్ హావ్ జస్ట్ బీన్ లాస్ట్ ఇన్ టు ద నేచర్. బొగాతా ఫాల్స్ దగ్గర ఉన్నాము. ఇక్కడ నుంచి బొగాతా ఫాల్స్ జస్ట్ 5 minutes మాత్రమే. అట్ ప్రెసెంట్ అయితే మనం గోదావరి కట్ట మీద ఉన్నాము. మాన్సూన్స్ వల్ల మీరు చూస్తుంటే చాలా చాలా బాగుంది ఇక్కడ. కాసేపు ఇక్కడ ఎంజాయ్ చేసేసి మనం వెంటనే బొగాతా ఫాల్స్ దగ్గరికి వెళ్ళిపోదాం. ట్రావెల్ చేసినప్పుడు బేసికలీ అక్కడ జనాలతో ఎక్కువ మాట్లాడడం కానీ, వాళ్ళ థాట్ ప్రాసెస్ కానీ, వాళ్ళు ఏం చేస్తూ ఉంటారు ఇవన్నీ తెలుసుకోవడంలో చాలా ఇంట్రెస్ట్ చూపిస్తూ ఉంటాను. యానిమల్స్ని కూడా వదలను. సో ఫైనలీ వీఆర్ అట్ ద ఫైనల్ పాయింట్ ఆఫ్ అవర్ జర్నీ, దట్ ఈస్ బొగాతా ఫాల్స్. సో మేము బొగాతా ఫాల్స్ దగ్గరకు వచ్చేసాము. లోపలికి రావడానికి కార్ ఎంట్రీ మాత్రం 50 rupees అవుతుంది. కానీ మనం కార్ బయట పార్క్ చేయాలి. ఇక్కడ నుంచి లోపలికి వెళ్ళాలంటే 300 meters ఉంది. సో మనం నడిచి వెళ్ళొచ్చు, లేకపోతే ఇలా మోటార్ కార్ తీసుకొని వెళ్ళొచ్చు లోపలికి. బొగాతా వాటర్ ఫాల్స్, ఈ ప్లేస్కి నేను ఎప్పటి నుంచో రావాలనుకుంటున్నాను. ఫైనలీ ఇట్ హ్యాపెండ్ నౌ.
వాటర్ ఫ్లో ఎక్కువ ఉండడం వల్ల దిస్ ప్లేస్ లుక్స్ మోర్ బ్యూటిఫుల్. Bogatha, you stole my heart. అడ్వెంచర్స్ అంటే ఉత్సాహం ఉన్నవాళ్ళు ఇక్కడ మీకోసం జిప్ లైన్ కూడా ఉంది, ట్రై చేయండి. సో మనం బొగాటా ఫాల్స్ వచ్చేసాము. నయాగరా అంటే నేను ఏదో అనుకున్నాను, కానీ ఇక్కడికి వచ్చాక తెలిసింది ఎంత అందంగా ఉందో. వాన్స్ వల్ల ఇది ఇంకా అందంగా ఉంది అంట, ఎందుకంటే ఈ వాటర్ ఫాల్ ఒక రెయిన్ బేస్డ్ వాటర్ ఫాల్ కాబట్టి. సో లోపల ఎంట్రీ అవ్వడానికి మన కార్ కి అయితే పర్ కార్ కి 50 రూపీస్ అవుతుంది. కానీ మన కార్ మనం ఎంట్రన్స్ దగ్గరే ఆపేయాలి. అక్కడి నుంచి మనం వాటర్ ఫాల్ దగ్గరికి రావాలంటే ఒక బ్యాటరీ కార్ ఉంది, అది గవర్నమెంట్ వాళ్ళు ప్రొవైడ్ చేశారు. కానీ పర్ పర్సన్ కి మనం 5 రూపీస్ కట్టాలి. ఈ మధ్యనే కొంచెం మనకి ఇక్కడ వంతెన కూడా కట్టారు, ఎందుకంటే లోపలికి ఎవరు వెళ్లకుండా సేఫ్టీ మెజర్స్ తీసుకోవడానికి. ఇలా పైకి వెళ్తే మన టెంపుల్ కూడా ఉంది. నేనైతే సూపర్ ఎంజాయ్ చేశాను ఇక్కడ. మరి ఇక్కడ నుంచి నెక్స్ట్ ప్లేస్కి వెళ్ళిపోదామా? వచ్చేయండి. మధ్యలో ఒక లేక్, ఆ లేక్ లో ఒక చిన్న హ్యాంగింగ్ బ్రిడ్జ్. ఇప్పుడు మనం లక్నవరం లేక్ లో ఉన్నాము. ఇది వరంగల్ లో ది బిగ్గెస్ట్ లేక్. అండ్ ఇక్కడ స్పెషాలిటీ ఏంటంటే ఈ చిన్న హ్యాంగింగ్ బ్రిడ్జ్. ఈ హ్యాంగింగ్ బ్రిడ్జ్ మనల్ని ఒక మినీ ఐలాండ్ కి తీసుకెళ్తుంది. అండ్ ఆ ఐలాండ్ లో మనం చాలా ఫన్ యాక్టివిటీస్ చేయొచ్చు. అండ్ కావాలంటే ఒక వీకెండ్ కూడా ఇక్కడ ఉండిపోవచ్చు. అండ్ అకామిడేషన్ దగ్గరకు వస్తే ఐలాండ్ లో మనకి హరిత రిసార్ట్స్ ఉన్నాయి, అక్కడ మనం ఒక వీకెండ్ స్పెండ్ చేయొచ్చు. అండ్ కావాలంటే మనం బయట కూడా లోకలైట్స్ దగ్గర పేయింగ్ గెస్ట్ లా కూడా ఉండొచ్చు. అండ్ ఇంకా వెయిట్ చేయకుండా మనం లోపలికి వెళ్ళిపోయి అన్ని ఫన్ యాక్టివిటీస్ ఏంటో చూసి అసలు లోపల ఏమేమి ఉందో చూసేద్దాం రండి. వరంగల్ నుంచి బొగాతాకి వెళ్ళే దారిలో మనం ప్రెసెంట్ తాడ్వాయి హట్స్ లో ఉన్నాము. ఇది తెలంగాణ టూరిజం కంట్రోల్ లోకి వస్తుంది. ఇక్కడ ఆల్ కైండ్స్ ఆఫ్ అడ్వెంచర్ యాక్టివిటీస్ జరుగుతూ ఉంటాయి. మీరు కూడా అడ్వెంచర్ ఫ్రీక్ అయితే మీరు కూడా ఏదో ఒక మన తెలంగాణ టూరిజం ప్యాకేజెస్ లో చెక్ చేసుకొని మీకు మీరు నచ్చిన ప్యాకేజ్ చూస్ చేసుకోవచ్చు. అండ్ హ్యావ్ అ గ్రేట్ వీకెండ్.
ఫస్ట్ టెంపుల్ విచ్ ఇస్ నేమ్డ్ ఆఫ్టర్ హిస్ క్రాఫ్ట్మెన్. ఈ టెంపుల్ని కట్టించిన ఆయన పేరు రామప్ప, అందుకే టెంపుల్ పేరు రామప్ప టెంపుల్ అని పెట్టారు. అండ్ ఇక్కడ మనకి రామలింగేశ్వర స్వామి దేవుడు ఉంటాడు. అండ్ ఐ ఫీల్ దిస్ ఇస్ గోనా బి అ విజువల్ ట్రీట్ ఫర్ ఎవ్రీవన్. సో ఇప్పుడు మనం 1000 పిల్లర్స్ టెంపుల్ దగ్గరికి వెళ్తున్నాము. మనం ఇప్పుడు 1000 పిల్లర్స్ టెంపుల్ దగ్గర ఉన్నాము. ఈ ప్లేస్కి నేను అస్సలు ఇంట్రడక్షన్ ఇవ్వక్కర్లేదు. అటుపక్క గుడి, ఇటుపక్క గుడి, మధ్యలో నంది. అదే అండి వర్షం మూవీ. సో ఇప్పుడే దర్శనం అంతా అయిపోయింది. అండ్ ఇక్కడికి వచ్చాక నాకు ఒక ఇంట్రెస్టింగ్ ఫ్యాక్ట్ తెలిసింది. ఏంటంటే ఇది మన రామప్ప టెంపుల్ కట్టించిన రామప్ప గారి గ్రాండ్ ఫాదరే కట్టించారంట. ద వరల్డ్ ఇస్ సో స్మాల్ ఐ సే. వెల్కమ్ టు వరంగల్ ఫోర్ట్. మనం ఇప్పుడు వరంగల్ ఫోర్ట్ లో ఉన్నాము. దిస్ ఇస్ వన్ ఆఫ్ ద హిస్టారికల్ ప్లేసెస్ ఇన్ ఇండియా. దీన్ని ప్లాన్ చేసింది గణపతి దేవ అండ్ కట్టించింది వాళ్ళ డాటర్ రాణి రుద్రమదేవి. ఇక్కడ ఒక్కొక్క పిల్లర్ ఒక్కొక్క స్టోరీ చెప్తూ ఉంటుంది. మీరు అనుకుంటున్నారు ఫోర్ట్ అని అన్నాను, మరి దర్బార్ ఇవన్నీ ఏవి అని. దీస్ ఆర్ ద రిమైన్స్ ఆఫ్ ద ఫోర్ట్. అండ్ ఇక్కడ ఒక్కొక్క పిల్లర్ గ్రానైట్తో చేశారు. గ్రానైట్ని చెక్కడం అసలు మామూలు పని కాదండి. దానికి చాలా చాలా టైం పడుతుంది అండ్ చాలా స్కిల్ కావాలి. ఇలాంటప్పుడే అనిపిస్తుంది మన యాన్సిస్టర్స్ ఎంత గ్రేట్ అనో. సో మనం ఒక్కసారి వరంగల్ ఫోర్ట్ చుట్టూ తిరిగేసి ఈ స్టోన్స్ అన్ని అబ్జర్వ్ చేసేద్దాం. వచ్చేయండి. ఫోర్ట్ అన్నాను, మరి ఇక్కడ చూస్తే అంతా ఇలా ఉంది ఏంటి అని అనుకుంటున్నారా? దీని వెనకాల ఒక స్టోరీ ఉందండి. 14th సెంచరీలో ఢిల్లీని పాలించే ముస్లిమ్స్ మన సౌత్ ఇండియాని ఇన్వైట్ చేయడానికి వచ్చినప్పుడు ఇక్కడ ఉన్న మేజర్ టెంపుల్స్ని డిస్ట్రాయ్ చేశారు. అండ్ మన కాకతీయ కింగ్ని కూడా తీసుకెళ్ళిపోయారు. సో దానివల్లే ఇప్పుడు ఇది ఇలా ఉంది. సో అదండి, చూసారు కదా ఈ జర్నీ ఎంత బ్యూటిఫుల్గా ఉందో. ఇదంతా ఎక్కడో లేదు, మన స్టేట్లోనే ఉంది. ట్రిప్ అనగానే అందరూ ఆ స్టేట్కి వెళ్దాం ఈ స్టేట్కి వెళ్దాం అని అనుకుంటూ ఉంటారు. ముందు మన దగ్గర ఏముందో చూడండి. వరంగల్, యూఆర్ అ బ్యూటీ మ్యాన్. దిస్ ఇస్ నిహారిక సైనింగ్ ఆఫ్.